Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
នោះណាបុកសិនចាំកូនមកបុកឲ្យចាំកូនបុកអានេះបុកបោះម៉ាក់ផ្លែសិនបុកម៉ាក់អានេះហ៎ផ្លែសិនโดนฮะโดน
Yeah.